아 춘향이 왔어요. 춘향이에요 이름이 이두룡 찾으러 왔어요 이두룡 찾으러 왔어요 이두룡 믿지 마세요 감옥에 갔어요 감옥에 아 그래 아 자기는 아 근데 자기는 그 신천이 완전히 컨셉으로 나가야 되겠다 근데 너무 잘 어울리고 숲속에 있는 공주 같아요 아 숲속의 공주 아 숲속의 공주예요 아름다운 공주님 숲속의 로라 아 재미있잖아요 코믹한 당신이 그리워 오케이 오 땡큐 어 뒷머리 돌아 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 어 돌아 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 오케이 우리한테는 태양이 있어요 보세요 태양이 있는 걸 몰랐어요 당연히 햇빛이 비키는 줄 알았지? 태양이 하늘에 있어요 여기 다 밟으면 안 돼요 아 핑크 요정 이제 끝내겠어요 하늘에 오세요 하늘으로 써요 하늘으로 gek아도